질문 하나로 오늘 말씀을 시작하려고 합니다. 여러분은 지금 인생의 계절을 겪고 있다면 어느 계절을 지나고 있습니까? 각자에게는요 중요한 때가 있다는 얘기입니다. 현대어 성경에 보면 모든 일에는 정해진 때가 있다. 그리고 모든 목적은 다 이룰 기한이 있다. 그러니까 어떤 계획이 있으면 그 계획을 이룰 만한 때가 있다는 뜻입니다. 여러분, 아침에 일어나는 때가 있고 공부하는 때가 있고 일하는 때가 있고 쉬는 때가 다 있잖아요. 그렇죠? 이것처럼 하나님은 여러분의 삶을 향하여, 여러분의 인생을 향하여 특별한 때를 주시고 그 때를 이룰, 하나님의 계획을 이룰 때를 주신다는 거예요. 이룰 때. 그러면 자, 우리를 향한 하나님의 계획이 뭐냐? 하나님은 아브라함에게 계획을 말했는데요, 아브라함을 통해서 모든 족속이 복을 받는다. 이건 뭐냐면 아브라함이 축복을 받아서 축복의 통로가 된다는 뜻이에요. 그렇다면 우리를 향한 하나님의 계획도 여러분의 가정이든 여러분 자신이든 여러분의 인생이든 사업이든 하나님께서 여러분을 향하는 계획은 축복의 통로가 되는 계획을 갖고 있다라는 겁니다. 그리고 그 계획을 이룰 때가 있다라는 거예요. 그런데 한번 보십시오. 씨를 심을 때, 잎이 나올 때, 꽃이 필 때, 자랄 때, 거둘 때 여러분 쉽게 거둬지지가 않아요. 뭐가 있냐면 병충해도 있고 비바람도 있고 더위가 있는 거예요. 그러나 여러분, 우리 주님은 어떻게 하냐면 때를 따라 도와주십니다. 새싹이 돋을 때는 서리를 막아주시고, 자랄 때는 병충해를 막아주시고, 열매를 맺을 때는 폭풍우를 막아주시고. 아멘. 이걸 알 수 있는 사람이 누구냐면 야곱이에요. 자, 여러분 알다시피 야곱은 이삭 아버지한테 축복의 기도를 받았어요. 축복의 시작을 얘기해요. 그런데 이삭이 선포했던 그 축복 기도가, 축복의 씨앗이 이루어가는 과정 속에서 위기도 있고 어려움도 분명히 있다는 거예요. 어떻게든 형을 피해서 도망을 가게 되죠. 나중에 외삼촌 집에 가가지고 계속 속임을 당하고 어려움이 와요. 근데 하나님이 때를 따라 도왔어요. 그리고 결국은 축복의 통로가 됩니다. 근데 그 약속을 어디서 해줬냐면 야곱이 도망가는 때에 베델에서 잠을 자다가 이 꿈을 꿔요. 그러면서 하나님이 약속을 하는데 이렇게 얘기를 해요. 내가 너에게 허락한 것이에요. 그게 뭐냐면 아버지를 통해서 했던 기도예요. 축복이에요. 근데 그 축복이 뭐냐 했더니 복의 통로가 되는 거예요. 그것을 이루기까지, 이루어낼 때까지 떠나지 아니하리라, 이렇게 얘기하고 있어요. 결국 맞잖아요. 때를 따라 도우실 거란 얘기죠. 여러분의 축복의 씨앗이 여러분 축복의 통로가 될 때까지 여러분의 인생을 도와주시고 때를 따라 지켜주시고 병충해를 막아주시고 인생의 어려움을 막아주실 거란 얘기예요. 자, 이해가 됐습니까? 예. 그러면 그 과정 속에서 우리가 할 일은 포기하는 게 아니라, 낙심하는 게 아니라 어떻게 해야 되냐면 오늘 일상은 성실하게, 내일은 설레임으로 기다려야 된다는 얘기예요. 그게 시편 130편 5절이에요. 나고 내 영혼은 여호와를 기다리며 나는 주의 말씀을 바라는도다. 여기 보면 기다리다, 바라다 이렇게 나왔어요. 앞에 있는 기다림은 뭐냐면 오늘이라는 이 일상을 성실하게 삶으로 기다려라는 뜻이에요. 그리고 주의 말씀을 바란다라는 말은 설레임이에요. 뭐냐면 주의 약속이 이루어질 거에 대한 설레임이 있다는 뜻이에요. 룻을 보십시오. 하나님이 언제 룻을 보아스 만나게 하셨습니까? 여러분, 룻이 이삭을 죽을 때였어요. 하나님은 우리의 일상을 보신다니까요. 성실하게 매일을 살아가는 모습, 그리고 그 살아가는 중에서 설렘으로 살아가는 모습, 그걸 보신다는 거예요. 여러분, 모세가 언제 하나님을 만났습니까? 호렙산에서 양을 치다가 만난 거 아닙니까? 일상. 갈라디아 6장 9절에 보십시오. 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이르면 거둔다. 이 날이 온다는 거예요. 거두는 때가. 그러려면 어떻게 선을 행해야 돼요. 그게 뭘까요? 일상을 성실하게, 내일을 설렘으로 기다려야죠. 그리고 낙심하지 말라는 말은 결과가 보이지 않다고 해서 포기하지 말라는 뜻이에요. 포기하지 아니한다는 뜻은 멈추지 말고 계속 하라는 뜻이에요. 그러면 하나님의 계획이 이루어진다는 뜻이에요. 여러분, 창세기 2장에 분명히 나옵니다. 경작하라. 아바드입니다. 아바드는 예배하다는 뜻이에요. 일상을 성실하게 살라는 말은 그 일상을 하나님께 예배하듯 하라는 거고, 예배하듯 한다는 말은 하나님이 그 예배를 보시는 거죠. 그리고 그 예배가 쌓이는 거죠. 말씀을 마무리합시다. 하나님께서 정하신 때마다 고난은 있어요. 심음의 때, 자람의 때,
이파리가 나오는 때 그때마다 고난은 있어요. 그러나 때를 따라 그분이 도와주십니다. 그분의 도움으로 우리는 어떻게 해야 돼요? 일상을 성실하게, 오늘을 성실하게, 내일에 대해서는 설레임으로 나아가면 풍성한 수확의 때가 옵니다. 할렐루야.